갑자기 떠난 사람 왜 다시 돌아왔을까 나만 홀로 살아가기에 나의 마음 달랬다면서 이렇게 살아왔는데 떠난 마음 왜 돌아왔을까 나의 마음 복잡하잖아 또 다시 떠나버리면 나의 상처 너무나 크잖아 어떻게 살아 어떻게 살아 나의 마음을 달랬는데 한 번 떠난 그 사람이 왜 돌아온 걸까 이미 때는 놓쳐버린 그런 사람이 왜 또 찾아왔을까 살아가기가 힘이 들였을까 산다는 것이 너무나 벅찼을까 사랑을 못 찾아 그 사람 찾아 또 왔을까 알 수 없는 그녀의 마음 어떻게 너를 달래볼까 그렇게 사랑하며 살아왔는데 모든 것 다 놔두고 떠났던 그대를 생각해보면 너무나 슬프잖아 슬프고 싶어 이 슬픔 속에 오늘 이 순간 너무나 괴로워지는 것을 이렇게 살아가기엔 내 인생이 너무나도 비참하잖아 난 서글퍼지고 괴로워지는 것을 왜 이렇게 나를 찾아왔을까 달려야 하는 이니마음 사랑한다는 사랑한다는 그런 말은 싫어 이미 떠난 사랑이잖아 왜 그렇게 세상을 가볍게 살아왔을까 내가 마음 주고 정을 주고 살아왔는데 또다시 너와 함께 고통을 안고 고통을 안고 살아야 하고 있는가 알 수 없는 나의 마음 고통을 달려가고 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 살아봐야지 다시 다시 떠난 사랑 웃잡지는 세상을 살아가고 살아보는 또 다른 사람만 떠나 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 또 떠나 그렇게 살아가는 인생 인생 너무나 서글퍼 너무나 서글퍼 서글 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 서류노 Relax 새로운 사람을 만나 인연을 맺고 사랑되가며 영원히 함께 살아갈 사람 그런 사람 선택을 해서 더 좋은 세상 만들어 가면서 너의 사랑 나의 사랑 달래가는 그렇게 살아가야지 또 다른 시간 속에 묻혀가면 나의 삶이 너의 삶이 엉망진창 될 수 있잖아 사람에만 할 수가 없어 여자에만 할 수가 없어 그렇게 해도 사랑을 안다든 이 사람이 변할 줄이야 어떻게 할 수 있겠나 그때 만나 사람을 나누었던 사랑 이제 다시 만나고 만나 또 살아갈 수는 없잖아 나의 마음이 너무나 저랑 하잖아 나의 삶을 살아가기에 너무나 불쌍하잖아 달래고 달래고 살아온 듯 그 사람 마음 종잡을 수 없어 믿음이 안가 믿을 수 없어 지워버려야지 지우고 살아야지 내 마음 속에 그녀의 마음 모두 지워버려야지 이렇게 세상에 저 살아가는 나의 인생이 너무나 허무하잖아 너무나 허무하잖아 많고 많은 사람 중에 왜 이렇게 바보처럼 선택을 했을까 사랑이 안다든 그 한마디에 나의 모든 생각에 빠져 사랑해 왔었던 그 시절 이제 와서 후회해보면 어쩌란 말인가 어쩌란 말인가 어쩌란 말인가 나를 달래면 마음을 빌고 살아야지 마음을 빌고 살아야지 마음을 빌고 살아야지 오늘 이 시간 생각이라도 생각이라도 때가 되면 떠나가는 사람 그런 사랑 하나 때문에 하나 때문에 나의 삶이 고통 속에 빠져가는 것을 알고 있잖아 지워야지 지우고 알아가야지 지워야지 나의 삶을 위하여 나를 위하여 뜨겁게 사랑할소 빛나픈 사랑을 만나야지 빛나픈 사랑을 만나야 할지 빛나픈 사랑을 만나야 할지 만나고만 사랑을 하면서 사랑하야지